Hi guys, this is Virendra and welcome to my channel. Guys, ఈ రోజు మనం అన్బాక్స్ చేసే ప్రోడక్ట్ వచ్చేసరికి LCD రైటింగ్ టాబ్లెట్. ఇదే రైటింగ్ టాబ్లెట్ అంటే ఏమనుకోకండి, జస్ట్ ఓల్డ్ టైప్ మన పలకల్ని రీప్లేస్ చేయడానికి డిజిటల్ స్లేట్ అనుకోవచ్చు. దీని మీద స్పెసిఫికేషన్స్ ఇవన్నీ మనకేం అక్కర్లేదు. ఎంఆర్పి ప్రైస్ వచ్చేసరికి $899 అని ఉంది. $899 కి అయితే కాదు, మీకు అమెజాన్ లో 200 నుంచి 350 ఆ ప్రైస్ రేంజ్ లో వేరీ అవుతుంది. ఆఫర్స్ లో వచ్చేసరికి 150 కూడా మీకు అవైలబిలిటీలో అయితే ఉంది. టాయ్స్ షాప్స్ లో కూడా మీకు ఇది దొరుకుతున్నాయి. సో కంపెనీ అనేది పెద్ద ఇంపార్టెంట్ ఏం కాదు, కానీ ఇది మేడ్ ఇన్ ఇండియా ప్రోడక్ట్. గాయ్స్, ఇంకా మనం దీన్ని ఓపెన్ చేసి చూద్దాం ప్రోడక్ట్ ఎలా ఉందనేది. నేను ఆల్రెడీ ఒకటి తెప్పించి యూస్ చేశాను, అది పోయింది. మళ్ళీ ఇంకోటి తెప్పించాను అనమాట. ఫస్ట్ ఇది మనకి LCD టాబ్లెట్. దీనికి వచ్చేసరికి ఇక్కడ మీకు సైడ్ పెన్ అయితే ఒకటి ఇస్తున్నారు. ఇది వచ్చేసరికి రాసే పెన్ ఏం కాదు, జస్ట్ దీని మీద రాయించుకోవడానికి యూజ్ అయ్యే పెన్ ఇది. ఈ స్క్రీన్ సైజ్ వచ్చేసరికి మీకు 8 ఇంచెస్. దీంట్లో మీకు 10-12 ఇంచెస్ అయితే ఉన్నాయి. నాకైతే ఇదైతే కంఫర్టబుల్ గా అనిపించింది, సో ఇదైతే నేను తెప్పించాను. మీకు ఫిజికల్ ఓవరాల్ లుక్ చూస్తే మొత్తం కంప్లీట్ మీకు ప్లాస్టిక్ బిల్డ్ ఇది. మీకు బ్యాక్ సైడ్ వచ్చేసరికి రెడ్ కలర్, అలాగే ఫ్రంట్ స్క్రీన్ వచ్చేసరికి బ్లాక్ కలర్ అయితే ఇచ్చారు. అలాగే మీకు ఇక్కడ ఎరైజ్ బటన్ అయితే ఉంది. మీకు ఏదైనా రాసినా అది ఎరైజ్ చేయడానికి. ఎరైజ్ చేయకుండా ఎక్కువసేపు మనం రాసింది ఉంచుకోవాలి అనుకుంటే కనుక ఇక్కడ లాక్ బటన్ అయితే ఉంది. ఈ లాక్ బటన్ ఎలా యూస్ చేయాలో చెప్తాను చూడండి. ఇప్పుడు ఏదైనా రాద్దాం. సో ఈ పెన్ అనేది దీని మీద రాస్తుంది. నైట్ టైం అయితే అంత విజిబిలిటీ అయితే లేదు, మామూలుగా ఇలా డే టైంలో చూసుకోవడానికి అయితే బాగానే ఉంది. మనం ఇది ఎరేజ్ చేయాలంటే జస్ట్ ఈ డైలెట్ బటన్ ఉంది కదా, దీన్ని ఇలా ప్రెస్ చేయగానే మీకు ఎరేజ్ అయిపోతుంది. సో ఏది రాసినా సరే సో ఈజీగా ఎరేజ్ చేయొచ్చు. దీనికి ఒక బ్యాటరీ అయితే ఉంటుంది. మీకు బ్యాటరీ స్లాట్ అయితే ఇది. మీకు బ్యాక్ సైడ్ ఒక స్క్రూ అయితే ఉంటుంది. ఇది ఓపెన్ చేస్తే మీకు బ్యాటరీ స్లాట్ అయితే ఓపెన్ అవుతుంది. ఇప్పుడు సపోజ్ మనం ఇలా రాసాం, ఈ రాసింది మనం ఈ నోట్ చెరగకుండా ఈ డెలీట్ బటన్ ప్రెస్ చేసినా చెరగకుండా ఉండాలంటే కనుక లాక్ బటన్ అయితే ఉంటుంది. ఈ లాక్ బటన్ మనం మనకి ఇటు మూవ్ అవుతుంది అనమాట. మనకి లాక్ సైడ్ మూవ్ చేస్తే మనం ఈ డెలీట్ బటన్ ప్రెస్ చేసినా ఇది ఎరేజ్ అవ్వదు. మళ్ళీ మనం అన్లాక్ చేస్తేనే మనకి ఇది ఎరేజ్ అవుతుంది. ఇది ఒక మంచి విషయం అని చెప్పుకోవచ్చు. ఈ ఆప్షన్ లేకుండా ఉంటే కనుక తీసుకోవద్దు. ఇలా ఆప్షన్ ఉంటేనే తీసుకోండి, ఎందుకంటే మనం ఇంపార్టెంట్ ఏదైనా పాయింట్స్ ఏమైనా నోట్ చేసుకున్నా మనకి ఇదైతే యూజ్ అవుతుంది ఎరేజ్ అవ్వకుండా. గాయస్, ఓవరాల్ గా ఈ రైటింగ్ ప్యాడ్ గురించి అయితే ఇది. ఈ వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.